天飞翔。 相逢何须相别后，悲情到深处无意牵挂。日落回家，星照天涯。日落回家，星照天涯。 秦国大将军范蠡其叛逃了，秦王不计重赏，捉拿范蠡其人质。谁能叛将者，秦王与他决一死战。 叛将范蠡其逃到燕国之地。叛将范蠡其逃到燕国之地。太子，你为何逃离夜色之中，让我好找啊？ 逃了一个秦国的大将军，我是留他，还是…… 哎呀，我已经把范将军留下了。 哦，你留下了范将军？ 是啊，方才他闯进宫来求见你，我看他蓬头垢面，衣不遮体，啊，我是 动了恻隐之心。 当年你从秦国出逃，他曾帮助于你，既然人家救过你的命，我是留下了他。 你留下了他，分明是把我逼上了绝路啊！ 哎，太子！太子！样绝路呢？这么好的八年红，也解不了你的心头郁闷。救人一命，又有何妨？唉，可惜了这美酒。 旷野生子，何来这阵阵酒香？ 呀，莫非是来了个好饮的酒人？ 好饮的酒人，春风大月，独闯雁门。 春风大月的酒人儿，你何不在此一亭，与我好饮？ 酒人心中尚无大志，就一杯饮尽了你的八年红。 你若真是有雅，就该识得美酒。 好一个丽人儿，好一坛美酒。 那你快饮吧。 哦，听风赏月的丽人儿，请问我如何才能见得太子？ 你为何要见太子？ 救人。 救谁？ 樊大将军。独闯雁门有约情，欲救将军脱险境。雁门若有新衣锦，该把将军当他认。 雁门小人天下客，看待将军似云层。旷野深处藏美酒，何不止步相对饮？ 丽人儿啊，丽人儿，此时我何来品酒的雅兴，救人要紧。 你倒是有重情有重义呀。 走千里路行的是个义字，闯万道关守的是个信字，信义之情，此乃有雅做人之本。哦，丽人儿，还望你为我指点迷津，金可拜托了。 哎呀，你就是空攀民间的荆轲。 你怎知我民间空攀？ 不杀生不见血，民间空攀永不开封。雁过方圆几百里，谁人不知，谁人不晓，你荆轲说的这番话。 知我荆轲便好。丽人儿，快快告诉我，如何才能见得太子？丽人儿。 我一个旷野独行的小女子，如何带你去拜见太子呢？你我还是饮酒吧。 如此，我该赶路了。 哎，重情重义的酒人儿，去救你的大将军吧。何时等这座民间开了封，我再与你对饮那八年红。日落回家美酒空觞。 日落回家。丽人儿，丽人儿，莫非这丽人儿也是卫国人？日落回家，美酒空觞。可算荆卿，在这天荒地莽之间，独观旷野美景。 是啊，先生，你看这朗朗秋月，满目诗意，真是妙在雁门， 美在雁门。生灵涂炭，亡国天狗，情灭祖国，爱民同好。荆卿，你听，还有那亡灵声声泣血，看见。 好一个忧国忧民的先生， 老夫正要寻你。 何事寻我？ 燕国太子在宫中设下约阵，老夫正邀你一同前往聆听天乐。 哎呀，先生，荆轲正欲求见太子。 哦，何事求见？ 这位秦国大将军 樊於期。哎，神使参天，富贵由命，荆卿，还是与我拼死论剑吧。 哎呀，先生，人命关天呐！ 昨日老夫赐你一剑，今日我要与你对弈天地。 先生，下完了你的天棋，只怕那樊将军早已人头落地了。 哈哈哈哈哈哈！欲救人命，先见天棋。 田老先生。元帅们，听我慢慢奏来。太子啊，要见功勋就敲门，一人能顶万千人。 哎呀，先生，想不到燕国宫中竟有如此美妙的的约人。 先生，这是？ 这就是老夫向太子举荐的荆卿。太子，荆轲有要事相请。 乐正退下。何事求见，只管道来。 太子，闻知樊大将军已到燕国，太子理应将他收留，传而待之。 收留叛将并不难，只是秦王要借口发兵燕国，那燕国岂不？ 倘若太子送樊将军回了秦国，太子必因此而失信于天下。 太子，不妨听听荆卿的高见。 先生，你可知那樊将军的头颅实在诱人呐？将军的头颅价值百金。 将军的头颅何止百金？将军的头颅能换得秦燕无价。 将军的头颅在我眼中是半壁江山。 将军的头颅能使太子以仁爱之心一统天下。 哦。 太子，燕国富不恃威，兵不藉岸，屯不低赵，将不比齐。然苍天不灭燕国，实乃燕国民风淳朴，君王清明，有爷在此可以安度余生，走投无路者可以在此安度余生。太子，得江山易，得人心难。太子若能大仁大义，而治燕国，那燕国人心所向，众志成城，若能胜强，无往而不胜啊，太子。 好一位大智大谋的荆卿。 老夫的知交自然是人中豪杰。 好，但慧眼识英雄，愿为你儿伸张正义，留下樊於期的头颅。 荆轲拜谢太子。 可我还在想着另一颗头颅呢。 哦。 那头颅比那樊将军的更为珍贵。那头颅不可一世，那头颅充满邪恶，那头颅也该因劳累过度而疲惫不堪。有那么一日，那颗头颅抵在在胸前。 按宫中的规矩，那一刻是做嫔妇所为的无事。 这时，从宫外来了一位别国的使者，那使者随身携带一幅精美的地图。 使者走上前去，缓缓展开手中的地图，那是一幅多么诱人的地图啊！ 那颗抵在的头颅，随着地图的展开，理当慢慢兴奋起来。突然，使者抽出地图深处的一把利剑，说时迟那时快，一手。 你要刺杀秦王？ 哼！荆卿，老夫迎你进宫，正因为向太子举荐于你。 荐我何来？ 刺杀秦王。 太子出言是虚是狂，荆轲怎能刺了秦王？想要知道天与道，重赏，为何野外空山别郎啊？荆轲天生悠悠荡荡，平时洒家别无所长。若是一句儿戏话，扮个刺客倒也无妨。若非一句儿戏话，世人难免贻笑大方。下有燕国，何来一片故土情长？此生飘零，何必又去刺杀秦王？谢了太子，天乐使我心地凉啊，拜了先生，此番见识千古奇情热心肠。 见识？ 莫非见生不成？ 哎呀，剑卿，你本不是凡夫俗子，见你此情，若你一朝闹海宏图，老夫怎会？ 剑卿，先生与你相交相识，知你情意，才向我重荐于你呀。 荆轲只愿在天风美酒之中，品诗论剑。荆轲只愿云游四方，心无牵挂。荆轲不愿白送性命。 莫非你不想搭救樊将军了吗？ 荆轲有搭救之心，却无回天之力。荆轲不再抱憾终身，告辞。 哎呀，旧人，你不是说走千里路，行10个年时，唱樊道观寿的一个心事，难道这是酒后胡话？ 听风赏月的丽人儿，你怎么在宫中？ 啊，我们正在天风旷野之中，一论美酒。 荆卿，云姑娘可是太子的心上人呢？ 酒是好酒，甚是妙人，可惜身在宫中。 昨日你风风火火求见太子，说是将军有难，你怎可袖手旁观？今日见了太子，你怎么说话又不算了？ 好你个丽人儿，看你两片粉唇似的翻飞，说得倒是轻巧。莫非在你们的眼中，人头落地就犹似你纤手绣花不成？ 荆卿，此话过分了。 太子，倘若这小女子原配荆轲好饮宫中美酒，我倒不妨重新考虑太子的请求。如何？ 荆卿，荆卿！莫非我老夫真是老眼昏花，错见了英才？ 莫非你我操之过急，而失之交臂？ 刺杀秦王，无论成败，都是千古壮举，生死有何不同呢？莫非老夫见死，真是天理难容？ 啊，先生万万不可胡思乱想，但是深知你的一片赤诚之心的。先生，既然荆卿不想搭救樊将军了，我们还是将樊将军速速送回秦国去吧。 太子这…… 不过，先生若将今日之事转告将军，将军或许能助担一臂之力。 老夫一定把此情此意明告将军。 先生定要厚待将军。 请太子放心。 太子，雅云愿将宫中美酒再送荆卿。 雅云。 太子。太子。 就依雅云。来吧，太子，今天我要与你杀剑一场，借你的小命，替我的名剑开个锋吧。不，不，不，你的血是黑色的，那会玷污了我的名剑。如此，愿借你的黄披黄袍。 优雅，美妙。 云游四方，寄长在。孤身独步雁过来。易水的名斜阳山，月圆酒红，当家还。谁料想乱世春秋血腥年山，淡的人儿难三叹，旧人不曾反被劫，霎时心头方寸乱。方寸乱，一时闲云为那伴，又要自有新归船，小儿推打越人中，惊恐天心无意点江山。看起来又要风情无人见，凡事一走方了断，凡事一走方了断。丽人，到此何事？ 小女子陪你饮酒来了。 要是美人计了。 你自己说的话，怎么又忘了？ 那不过是句儿戏话。 小女子可是当真的。 荆轲无缘，恐吓你的宫中美酒。 我偏要你喝。 荆轲见不得酒红。 一个见不得酒红的胆小之人，岂能见得了血红？怪不得你不答应去刺秦，因为你见不得人头落地。那又何必身佩名剑，路见不平，装模作样的去救什么樊将军？唉，你不喝，我自己喝。要知道，燕国的酒可比那血还要红呢。 太子真是调教有方啊。 哎呦，这好好的八年红，怎么也有了丝丝酸味？听你这一哼，我就知道你是卫国人。 荆轲哪方人士，与你何关？ 小女子也是卫国人，父随上秦逃亡，流浪到燕国，被太子收留。那年我9岁。 想不到宫中丽人也有伤心的身世。 无家无国，无根无基，唯有这香浓的八年红，才是我最亲的贴己。 丽人儿啊，丽人儿，你何苦夜半三更到此攀得什么乡亲故里？你是白费心机。 夜半三更，总是思乡之时，不知荆卿是否还记得故乡的那首《十六回家》。 美酒空桑， 一地凄凄， 倚天飞翔。 相逢何夕，相别何悲。 情到深处 无以牵挂。荆卿，凭你救将军的勇气，你也绝不是个枉死的贤人。你若答应了太子的请求，不但可以救得将军，还可报效燕国燕民。除了秦王，你英名远扬，到那时，荆卿你衣锦还乡，荣归故里，你也不枉天生是个男儿。 衣锦还乡，荣归故里。乡关何处啊？乡音声声，满溢心中。乡亲却层层，诗情也浓。金科丽江十几载，不知家乡山水可依旧。尚记得炊烟袅动，夕阳红。尚记得林翠清风月影松。尚记得乡邻同饮一坛酒。尚记得白发老母灯下换衣服。养子教子奉双亲，不见兵戈一身装。秋去冬来春日空，金科生逢乱世中，一把战火照千家。从此独身天涯，无影无踪，无影无踪。听他一番话，心内一千行，人不生逢尘世中，欲当孤雁飞起花，既然游漾是漂泊人，何必难他去此情话？回宫去，面对太子诉衷情。天大的罪名，我一人承担。金卿，既然你不饮这宫中美酒，我只好回宫去了。云愿与你对饮一杯百年红，在这金秋，我求你了。 谢离人啊，为无家可归的漂泊之人吟唱乡曲，该荆轲我敬你一杯。 荆卿，你是不是想离开燕国？ 夏云，荆轲越救将军，是对还是错？ 将军走投无路，理当被救。 那太子为何还要送将军回秦国？为何还要逼我去刺秦？ 荆卿，你能营救将军，为何不能去刺杀秦王？太子说，刺杀秦王也是为了营救燕国。 燕国留下将军，秦国未必会因此而发兵。倘若我真的替太子去刺了秦王，无论成败，秦国倒有了真正发兵的借口。到那时，哀鸿遍野，血流成河，那不是荆轲我帮着秦国灭了燕国吗？ 荆卿是为燕国之安宁而不去刺秦。 在这人人可以争霸的乱世之秋，刺个秦王并不难，难的是收拾我云游四方、安居月圆酒红之乡的美梦。 如此说来，只有帮将军逃离燕国。 什么？你说什么？ 只有帮将军再奔逃生之路。 难道荆轲的一番话，真能说得离人儿不再为太子着想，反为将军担忧？离人儿又要使美人计了。 我是为了你。 我不是燕国的太子。 可只有你才真正为太子着想。 谢离人儿的美意，请你速速回宫去吧。 可惜了这美酒。下真情最珍贵，诚意破碎难收回，深深相依催我泪，乱世相守一生灰。今日里一坛美酒满地碎，我已知涓涓红酒离人泪，留下旷野相思情。地久天长我不敢相思归。乱世情缘我不悔，此生只愿随你归。金哥哥啊，为何不差妹妹来？为何会将美酒劈成碎？金哥哥，我问你，人间可有天缘会？错过天缘，你我此生何处归？姐姐，姐姐，雅云是真心实意，愿帮你同将军逃离燕国的。百年红娘在百年泪，百年红里是妹妹，百年红团呐，百年百年红里醉了此生永不悔。 夏云， 姐姐。 夏云，你说如何帮将军逃离燕国？我去禀告太子，就说你已有赴秦之意，要面见将军，探得秦国军情。唯有此才能救将军一命。 好，夏云，你设法带将军逃出宫廷，等将军一到，你我三人即刻启程。我这就回。 樊将军书信收集了。军为何自献首级？ 梁军听说军情，要为他而去刺杀秦王，自愿献上首级，作为金卿觐见秦王的厚礼，以此取信秦王。金卿有了这样的见面礼，不是有了贴近秦王的机会吗？ 太子你！是谁告诉将军，我要去刺秦？ 是太子托老夫照看将军，老夫便与将军言及此事，可万万没有想到，将军会自献首级。 太子，你就是这样拜托先生照看将军的？ 将军深明大义，为成就燕国威望而自献首级，将军虽死犹生，从此英名盖世。 谎称我去刺秦，却赎了将军的性命。太子，你不以仁爱之心一统天下，却非要出此下策。看来你我并非同路之人。我本为搭救将军而来，如今将军已去，我也该走了。 金卿，你真要离开燕国吗？ 将军的人头已经落地，我为何还不走？从今往后，我再也不想见到燕国的一山一水、一草一木。 金卿，你千万不可意气用事啊！ 先生，不要难为他。人各有志，将军的人头不会白白落下。先生已去，后继有人。 他 先生，我要高烛祭台，祭奠将军的在天英灵。金卿想走，就让他走吧。但绝不忘记先生的健在之举，只是先生你要保重，保重。先生，保重。 金卿。 苍天在上，将军自献，金可无言。 将军自献首级，为的是助你得天下。金卿，你真是无动于衷啊！ 白白地落下一颗人头，白白地落下一颗人头。 堂堂男儿，怎会如此懦弱？将军的大愿，你不可辜负啊！ 先生。将军的大愿，就是逼我去刺杀秦王。 见你此情，只想还你个藏而不露的毕生所愿。 秦可平生并无所愿。 天光御父，见你此情，我实实的知你不忍啊。 先生见我如家，欲成你一生渴求之事，是这。 我渴求何事？ 你是美名。 景清，你，老夫深受太子重托。 太子重托，并非安邦之上策。 景清，生灵涂炭，叛国天下，难道你真是那种无动于衷的冷血之人吗？ 秦王称霸，兵强国盛，就算你杀了一个秦王，又怎能灭得秦国？刺杀秦王，实在是无为无义之举呀！ 暴君不治，死无安宁。你真是那种民间恐惧的顽杀之人。 荆轲游荡惯了，只怕受了重托，从此再无品视人间的真心真情。 景清。景清一言千余丈，天光生你生一场。雁门苍苍托盘桓，燕市凋零心更冷。惊魂在漂泊，芳踪已逝身，古道而行也，却受你是真。将军是先已成神，难逃命，还要民间恐惧孤单清单。将军本是蒙难人，无力救他，我泪无痕，心灰意冷，离眼光，太子他寄在空中，难为将军魂。愿与你再论死节。 好剑啊！ 荆卿，这世上究竟剑压人还是人压剑？ 剑不出手，人压剑；剑一出手，剑压人。这手法之间，全凭一心。 好，秦王凶残，恰吉计谋多端，鲁莽之人难以靠近。凭你射箭之道，手法之功，此间大人非你莫属。荆卿，此乃天意呀！ 先生，你为什么还不肯放过我？ 荆卿，天将大人去刺秦，据说秦师留阴兵，莫道剑士是几君子，今一片义士心。将军一去千古恨，老夫骗你换天平，人生苦短好几遭，春秋不惜。你远方而来，落在燕国，老夫所谓莫能与你相遇而喜悦。思及情衷，老夫恍似回到了自己年少时节。你我情同手足，你是兄弟，忘年之交，胜结少爷，荆卿看剑。燕国公能天与神，太子以心相托，老夫以义相待。叔王，你道老夫是见死之徒，莫非老夫不晓人心，不懂天理啊？ 先生，你不要再说了。 天意渺渺，天定绝境，天风阵阵，天乐轰鸣。今天这天风鼓舞，你是秦王，这天乐助你，终是元宵。杀身之日，自古有之，见死之尽，风霜脱离。今天为证此情壮举，老夫与你诀别了。先生。 你一剑别了千年。情难寻难觅思君情难舍难舍 又要情，又要情。 大地无声血泪情，你魂在何方牵我情，牵我情，却又不解我心情。莫非你我此生只有世间情，世间情。孤雁哀鸣寄悲情，斜阳西照托思亲，寒江碧血流真情，情到深处不言情。放言情，你是情，是真情，血泪情，冤情伤情，悲情悲情，冤情伤情，悲情悲情，几天几地我难见你。千古恨。生没有辜负你的重托。 今天先生已死，再次举荐你承担大任，你名节开封吧。 为了你的刺秦大业，两颗人头已经落地。如今你又以大礼大义逼我去刺秦，太子，告诉我，你为何要去刺秦？ 少时，但与秦王一起在赵国长大，可他不念旧情，反要灭我燕国。今天，像这样的暴君，岂有不杀之理？ 你不怕刺秦不成，反被秦王灭了燕国？ 刺杀秦王，哪怕只有半点机会，我也绝不放过。刺杀秦王，哪怕燕国举国皆亡，我也在所不惜。 太子啊，太子，你哪里是为什么明是报？你分明是在挟私怨，背债先生，背债将军。 就算今天不愿为我而去刺杀秦王，可面对将军首级，先生尸骨，想你也不得不去了吧？ 好，倘若太子真要我去刺杀秦王，你就当以你自己的头颅为我的名节开封。倘若太子真能自献头颅，尽可接福刺秦之路。 原来今天是要向我的头颅。好，只要你去刺秦，我愿自献首级，以一腔热血，报效燕国燕民。 如此，拜托太子为我名节开封。将军的人头已经落地。 先生的人头已经落地。太子啊，为了燕国燕民，你可敢击杀自身？为了燕国燕民，你可敢击杀自身？为了燕国燕民，你可敢击杀自身？是。 云，识得这把剑吗？ 这不是荆卿的剑吗？怎会在此？ 将军先生的大义凛然，荆卿定是被他们而感动，已答应前去刺杀秦王。 什么？荆卿他答应了去刺秦？ 是啊，只要拿我的头颅为他鸣剑开锋，荆卿便即刻上路。 你的头颅？ 想将军侯先生的性命，远远不及太子我的头颅更能取信秦王。所以， 太子，你非要刺杀秦王吗？ 秦王不死，我也不宁。 如此说来，又要人头落地了。 云，在这非同寻常的时刻，太子我怎能苟且偷生？人人都在抛头颅洒热血，我的太子怎能无动于衷呢？ 太子你， 刺杀秦王，但并不是为了担自己，但是为了天下太平。我断命剑，也是心甘情愿的。这是我心中唯一放心不下的，是雅云你呀。 太子。什么？ 我要去见荆卿。 见他何来？ 求他放过太子。 我怎忍心让你一个傻女子为我再去？ 你是我的救命恩人，事到如今，我理当前去求他，不要让你为民间开脱。 云，倘若无人为这民间开脱，那荆卿怎能去刺秦？ 太子，难道你非要荆卿去刺秦吗？ 云啊云，太子我的千秋大业，就在这轰轰烈烈的刺秦一举里。 可这刺秦一举，分明是让荆卿去死。 云，你怎么了？云，你是我的心上人啊！ 太子，为了你的千秋大业，已经落下两颗人头了。亚云，我不能再见人头。 不用说了，还是让我为荆卿的名节开脱吧。 太子，岂是我荆卿名节？ 云，我身为一个太子，却无力保护燕国的傻女子，她无地自容，无地自容啊！ 为保太子一条命，再劝荆卿不负卿。云。荆卿，你真的不走了？ 我还能走吗？ 你真的要留下来？ 荆轲刺史，只怕也要魂寄燕国了。 荆卿，你不是说再也不想见到燕国的一山一水、一草一木了？ 难道你真的不懂？先生和将军是我的死别之情。 这与你又有何关？是他们情愿保佑太子。燕国的大事，就让燕国人自己承担。求你不要再牵挂了。 正是这看似与我无关的死别，驱走了那个浪迹天涯、心无牵挂的荆轲。从此我被锁住了心，从此我只有安于那天命了。 你不是将军，你不是先生，更不是堂堂的一国太子。以你天性，如此尤当吧。 你不怕我一走，再不回来？ 不怕。 你不怕我一走，旷野从此空留白叶红？ 不怕。 你不怕我一走？ 我只怕你不走。 夏云。我情愿孤身访探天涯路，孤背阴晴思恋君，孤心尽透别后泪，孤行传扬满目雨，只要尽情远离去。一生作风，百年成你天涯雨。 宁愿天涯不再有，不愿见你满目雨。为你饮尽千杯酒。为你死来死断续，让你难忘将军子覆水难对。先生语，此生不问功名事，百年美酒问苍辰，问苍辰。夏云。 金星。 莫非太子已为民间开封？ 不，是夏云从太子手中索来名节。 夏云，你为何索此名节？情。太子，你果然出言又反悔了。 请起。请起。太子收我养我，百般宠爱，而我有尽心的九重之情，息息相惜。我不愿太子命短，我更不愿你去自尽。既然卿卿决心已定，雅云唯有随你而去。 莫非你要替太子为我鸣剑开府？ 不，雅云只会劝我怜你之情。 太子的痴情大义，为何还要断送夏云你的性命？夏云，我宁愿愧对九泉英灵，我宁愿不负痴情之物，我也不愿连累于你。 卿卿，雅云知你已身负两条人命，雅云知你不能不负痴情之物。倘若卿卿因我而不去自尽，卿卿你虽生犹死，永无安宁。 夏云，旷野相守，父女相赠，九重相惜，父女相累。今可明知此去此情，有去无回，但我愿以自己的性命，换得你一片欢笑，满目无忧。夏云，今可求你为我活在这个世上。 卿卿，小女子不懂天道，不明天理，只有一死，还你有压的性命之本。卿卿，天缘难续，死又何妨？卿卿，岂知我对有压的挚爱之情。雅云愿与卿卿在苍穹之间同结连理，魂断美居。夏云。门， 虚名 小儿 已，扶不大姑妹妹心。七步八步追九 步，五步追断生死，废了情。卿卿不要难过，亚云是以死报答了我的宠爱之恩。如今亚云已为民间开复，你快上路吧。太子，你果然昔不见民间，又逼杀了一个无辜。 哈哈哈哈哈哈！来呀，上燕国的天乐，为卿卿壮行。记得丹与卿卿初次相见，也是在这天乐城中。那时，卿卿不愿前去刺杀秦王。卿卿，告诉我，你为何又答应了去刺秦？ 那日在天乐城中，我对太子说过，荆轲只愿在天风美酒之中品诗论剑，荆轲只愿云游四方，心无牵挂，荆轲不愿白送性命。 那今日， 今日又闻天乐，我还想对太子说，荆轲不再云游四方，荆轲不再品诗论剑，尽可愿意独身而行，即刻启程。 这又是为了？ 将军大义，先生大礼，礼成大安。夏云已死，收拾了游衙，行义之本。 何为行义之本？将军人头落地，你毫不痛惜；先生拔剑自刭，你竟能自比。如今一个小女子一命呜呼，你倒上路了。好，这就是你的行义之本。 生不兴国的太子呀，你好让我看轻，你哪里会懂得将军消闲带路的痛快，先生拔剑自刭的忠义，丽人含笑绝情的贞烈，游衙欣然上路的快慰。倘若你懂得珍惜一滴鲜血，一颗人头，一条生命，一片真情，你就是不报私冤，也能取信于民；你就是不刺秦王，也能稳守江山。可惜呀，可惜你永远不会懂得珍惜。太子如此，燕国哪有不亡之理？而将军大义，先生大礼，丽人大爱，游衙大人撑起的这片天地，千古不易。太子，赏你燕国的天月，送我上路。 天月，是。